울갱이 날 뜨거서 그런가. 그 시간 11시 반이라 하는데 사람 없더니 조금 있으면 무지개 오대 거기. 이장. 아이 형님 왜 오셨슈? 그 버튼 눌렀더니 나오더니 한참 있더니 밥 먹어. 아니 나 이거 몇 달이 좀 잡아줘. 오늘 저녁에 형님 잡아요. 맨날 내려오지요. 오늘 저녁에 무조건 와. 맨날 와. 아저씨 대역이라고 있어. 이렇게 좌우 도움 들어가는데 그 다리에서 좌측으로 대역이라고 있거든. 걔가 전모이를 잡아. 근데 형님 돈 좀 받으려고요. 사진 찍어서 올려요. 아유 나는 그거 지금 10원째 들게 옮겼는데 나는 그 보상 돈 안 받아 좋아. 멧돼지만 지게줘. 그랬더니 알았시오. 오늘 저녁에 올게요. 오늘 저녁에 오면 그건 무조건 잡아. 근데 내가 볼 때는 우리 들게 망했네. 내가 보도를 안 했는데 내가 그 두진 놈이 옥수수까지 잘라놓은 것이 내가 볼 때는 한 요만한 거예요. 그 놈이 설거지하는 거예요. 개만 하구먼. 그 놈이 설거지하는 거예요. 아유. 그러잖아. 옥수수 벼가요. 알았어. 그냥 나시로 비고 내 일찍 끝나면 비고 그 안이 예측이로 비든지 뭐든지 나시로 벼놓고 말리면 그냥 여기 통로 쳐놓는데 다 붙였어. 지금. 나는 옥수수 그렇게 못 본 것 같은데 그렇게 많이 썼나 봐. 무지개 많이 거기. 형제이탕 네. 옆에 팀 창의배식을 다녀. 거기 10만원 무지개 많다. 나는 못 봤네. 잘 뜨겨. 거기도 그렇고 여기는 안 땄대야. 그래. 아유 형님 그거 좀 가져가요. 알았어 걱정하지 마. 근데 그게 사료보다 집도 그렇고 사료도 그렇고 그건 소화 보약이에요. 옥수수 대? 아이 대하고 옥수수도 많이 붙어있어. 통째로 다 먹어. 무지개 많다니까. 조금이 아니라니까. 지금 3m 통으로 쳐놓고 여기 열어놓고 치다가 양파하고 막 지금 그 담아나게 자네가 준 거 그거 담아놓다가 쪽파만 내일 담아놓으라고 다 칠하겠어. 왜냐하면 쳐내야지. 그게 벼놓고 비 맞으면 해 없어. 그래요? 옥수수는 비 맞아. 새 없어. 오늘 어디 갔다 왔나 안 보이더라. 육장에 갔다 왔죠. 뭐 해산물 뭐 나왔나 그러나. 조용히 나도 한잔 먹게. 뭐 아침 이거 갈아 먹으면 좋아. 아니 말은 뭐. 그리고 나 없어도 따라 먹어. 아니 그러고 이슈. 물어보지 말고. 네. 왜 따다? 이거 나 저녁에 한 10시쯤 자다니 한심 피곤하게 자다가 얘다가 믹서기로 갈아가지고 이거 갈아서 맛있게 나는 그 설탕 타서 먹는 것보다 훨씬 좋대 그게. 아이 설탕 넣을 거 없어. 나 설탕 넣었다가 나 질색이요. 네. 나 그래갖고 믹서기로 갈아갖고서는 주스처럼 저 마시는데 그 얼마나 좋은지 몰라. 나 설탕 넣었다는 나 낮에도 이거 먹을 때는 여자 어때서 설탕 넣었다? 설탕은 나 안 먹어. 뭐 난 모르겠어. 그거 감자국 안에 난 찍어 먹으면 소금이지. 설탕을 안 해요. 이거 아침이도 그렇고 아침이 밥 안 먹어도 옛날 이 대표가 그랬어. 이거 든든해. 형님 이거 2개만 믹서기에다 이거 갈아서 먹으면요 형님 밥 한 개로 시원찮은 거 새우젓. 나 아침에는 새우젓하고 청양고추 새우젓 있잖아요. 물 말아서 그것만 조금 먹어. 이 남자 죽을게요. 여기 자매 가던데 죽었대요. 그래서 70인데 이 여자야. 나 9살이야. 정신 차려. 내가 먹고 싶은 거 해야죠. 까딱 없어요. 그리고 이게 빨갛게 익은 거보다 이렇게 익은 놈이 좋대요. 너무 익은 거 맛없대요. 아이씨 아무 상관없어. 그러고서 그놈을 설탕에다 먹지 말고 믹서기에다 갈아 먹여야 돼요. 그랬더니 그놈이 한컵 10시 만에 먹었더니 든든하기도요. 아유 좋아. 그러고 막 소화도 잘 되고 막 얼마나 좋은지 몰라. 든든해요. 좋아. 나 없어 따다 먹어. 그리고 여기 조만간 이거 오늘 저기 수박도 따다 먹이에요. 그 뼈쪽으로 하나 썩었대. 그 하나는 금고 하나 갖고 썩었는데 배려버렸어요. 하나 썩었는데 손자가 온다고 해서 먼저 있는 거 하나 따다 놨더니 얘다가 벌써 땄다고 그걸? 아니 하나 땄어. 옆에 거 그걸 갖다 놨더니 지금 안 먹고 있고. 너무 새까만데? 아니요 그거 다 됐어. 그리고 시계는
그 씨가 틀리죠. 삐죽은 거는. 그 시계는 안 땄어. 너무 짓닿네. 아니요. 그 먼저 거 옆에 거 썩은 거 말고 옆에 거 이런 거 있잖아요. 그거 따 냉장고에 넣어놨어. 내가 내일이랑 혼자 갖고 올게. 뭘 갖고 와 여기? 나 먹지도 않아 그거. 수박 좀 줄까? 저기에서? 아니야 주지 마. 이 여자 줬다 삶았죠. 나 지금 오늘 송아치요. 송아 한 7개, 송아치 7개 옮겨하는데 뭐돼요. 황소 시계 옮겨하고 암소 시계하고 7개 옮겨하는데 그거 옮기려고만 밧줄로 묶게 하고 옮기기 어려워. 그래서 오늘 못해요. 나 오늘 무전당 포기했어. 이 여자 소방서 왔다 어깨 와서 어깨 뭐 가져가네. 젊어서 얘기했거든. 시큼하게 먹을 거 아니야? 자두. 좋네. 네. 나는 이런 걸 좀 좋아요. 몇 개? 주야 뭐? 주지 마. 이 여자 주지 마. 닮았죠? 주지 마! 이 여자 주만 못 써. 참외도 조만간 지금 무지개 해놨어. 조만간. 참외도 조만간 많이 해놨어 지금. 혼자 받았더니. 어제 이영모 씨 이거하고 녹각 2개 넣었더니 아이고 이거 잘못 갔어. 뭘 잘못 가 이거 그냥 빠져. 야 참외향이 막 뿔뿔 난다. 아마 그래도 아이고 참외향이 막 뿔뿔 나. 이렇게 가구가. 붓도 많이 소금도 저번에 짜다겠어. 암마 많이 써도 쥐어 먹는 거야. 그리고 나도 토마토 얻어 먹으니까 주는겨. 얻어 먹고 내가 없어도 따다 먹고 계속요. 아침에는 밥 안 먹어도 나 저녁에 10시 반 되면 나 자고 있잖아. 그러면 이렇게 일어나면 난 가요 무대 보려고 이제 가요 무대나 텔레비 보려고 자연에다구만 믹서기로 나 설탕 타서 그거 쳤다가 나 질색이 안 먹어. 나도 안 먹어. 진짜 안 먹어 설탕. 예전에 어렸을 때는 설탕에다 찍어 먹었거든. 나도 당뇨도 없고 근데 나 진짜 안 먹어. 그거 탔다는 나는 안 먹어. 근데 믹서기로 갈아서 저렇게 맛있니까 괜찮대. 든든하 먹지 뭐. 이게 어제 웅천장에 갔더니 한 바구니에 10,000원? 몰라. 한 20개 이상 달리는 것 같던데. 우리도 참외는 싸대. 참외 이게 6개 5,000원인가. 싼 거예요. 나도 무지하게 싼 거지. 나도 이거 갖다가 짝까한테 내일모레면 좀 익을게요. 늦게 심어서. 농사 짓는 거 생각해봐. 아유 어려워. 아유 얘기할 때 막 무지개 어려워. 그거 몇 개월 지야 이거 참외 몇 개 나오는데 밭에서. 나오나마 나 그거 인구수산 갖다 줘갖고 토마토니 뭐니 이거니 막 다 참외니 수박이 심었어. 근데 그래 올해는 그렇게 비 맞아도 실컷 따먹게 생겼어. 워낙 많이 심어서. 이것저것 많이 줬는데 잘 먹었다고 다른 사람 좋아도 잘 먹었다고 얘기도 없고 내년 같은 내가 주실 것 같아. 그래도 이 여자 이런 것도 주지 마. 인구수는 줬대요. 그래서 내가 이 여자야 돈으로는 베풀지 못해도 이런 걸 베풀어. 그러면 사람 인정 있는 거야. 이거 괜찮아요. 먹어보면. 아이 그래 내가 지금 먹고 있잖아. 엊그저께 저기 설탕에다 미소에다 갈아 먹어. 한 바가지 갖고 거 다 먹었어. 진짜. 딱 떨어졌는데 갖고 왔구만. 떨어지고 지금도 있어. 계속 떠다 먹어. 좋네. 워낙 많이 심어서 한참 따먹을 것 같아. 가게 싸갖고 처지고 막 그래요. 나는 이거 잘 해주는 것도 없는데 의도만 먹네. 거짓처럼. 자 별소리를 나와. 오늘 이 여자가 조개 어디서 갖고 왔나? 그런 것도 수상해 갖고 왔대? 내가 아까 시장 가서 조개 몇 개 갖고 왔지.
저기 맛있게 끓여놨을 때 이제 그거에다 저녁 먹으면 되지. 나 지금 살이 많아졌어. 집주야 혼자. 집주 혼자. 목욕 혼자. 근데 이렇게 많이 못해. 다 먹어. 아이 맛있게 드셔. 이건 별의별 아니야. 맛도 없어. 나 토마토 하도 올려서 빅사기 10시 되면 빅사기로 갈아줘. 그러고 여기 자매가는 죽었다고 내가 이래서 나보고 술 좀 많이 먹으면 죽으니까 내가 난 80아이 죽으니까 걱정하지. 내가 먹고 싶을 때 해달라는 거 해주고 갖다 없어. 빨리 가서 손 합줘요. 집으락 줘. 집만 주고 모여오면 돼. 이게 오늘 너무 잘 먹네. 그래요. 이게 거지가 모대뿔 사친다고 시장 맨날 얻어만 먹으니 내가 예. 잘못된 거야. 그 밑으로 가면 좋아. 네, 들어가세요. 너무 잘 먹어. 아니 오늘 소고기다 했는데 여기다 준비하고 왔는데 후방서 갔다가 오늘 소고기다 그거 무서운 게요? 끝났고 끝났고 무리야. 네. 그래서 여기다가 나보고 맨날 믿는 게야.